কিতা রে? এই আব্দুল, তুই কিতা তোর ফুড়িরে টিকা খাওয়ানিত লইয়া যাইরে না কিতা? যাও রে বা কটাইচ্ছা, ইগু আমার ফুড়ি তুমারে কে কইলো? ও, তোর ফুড়ি নায় নি? এ রে, আমি আরো মসজিদর মাইকো হুনছি, মেসাবে কইরা, হুরুতাইন্তরে টিকা খাওয়ানিত লইয়া যাইতা। আচ্ছা, ইগু যুদি তোর ফুড়ি নায় তে, ইগু কার ফুড়ি? এরে, সময় নষ্ট করিও না, বাদে আব্বায় পাইলে কাম শেষ। আব্বায় নায় বেটি, বর্তমানে চাচায় লাগাল পাইছি। কিতা রে আব্দুল, ঘটনা কিতা? কটাইচ্ছা, তুমারে কইমু, আমি আরো বড় বিপদো পড়মু। কুনবায় মুড়া মারবায়, আর আমি মন্তাজ আলীর ফুয়ার কোমর ভাঙ্গিলিবায়। এই বেটা, কটাই মিয়ায় মানষর বিয়া ভাঙ্গইন, উপরে উঠার সিঁড়ি ভাঙ্গইন, মিষ্টি মধুর বিয়া ভাঙ্গইন, কিন্তু মানষর কোমর ভাঙ্গতে হুনছত নি কুনুদিন? চাচা, আমরারে যাইতে দেও রে বা। তুমি দৌড়ো কেনে? আমারে তুমরা দৌড়াইরায় না নি? তুমারে দৌড়াইতাম কেনে বা? ইতা কিতা মাতো? ইয়া আল্লাহ রে বাবা, অখন আমি আরো মনো করছি না নি, আমার পাপ মনো অয় জোয়ান অইগেছে, অলা মানিতাইরায়। ও বা, আফজলরে দেখলায় নি তুমি? হ্যাঁ? কুন আফজল? কার কিতা? আচ্ছা, আমি তারে চিনি নি? এই, তুমরা মাইতো না, আমি জিকাই। ওই, ওই, বেটায় মনে অয় লাঠি দেখিয়া না নি হুশ হারাইলিছইন। জিকা কর, জিকা কর। ওই রে পুত, হুশো কিতা বেড়া চলা চলের? চাচা কোনাই? ও বা, খাড়াওতে, আফজলে নু কাম ঘটাইলিছে রে বউ। দূর বেটা, এমলাতে তো আফজলরে গিয়া ধরতে। ইনো আমার লগে কিতা রে? যেমরে বাড়ি দিমু না নি, সুজা সুজি মাত। ইয়া আল্লাহ, আফজলে কিতা করছে? কইবায় তোরে মনে অয়। ও কটাইচ্ছা, জামশেদ খাঁর ফুড়ি লইয়া নু মন্তাজের ফুয়া আফজলে ভাগি গেছে। হে, কাম করছে। অখন যুদি ধরাইয়া দিলাইতে, তে ইতায় জানে মারিলিবা। কিতা বা, কিতা চিন্তা করো? না রে পুত, চিন্তা করিয়ার। গুলামর ফুয়ায় কিতা দুনিয়াত আর বেটিন পাইলো না রে। সাক্ষাৎ জানোয়ারর ফুড়ি লইয়া ভাগলো। এ মতই, বেটায় নু চাচাজিরে জানোয়ার কইলিলো। আহা, ভাতিজা, জানোয়ার বলতে বাঘ বুঝাইছি, কুত্তা নায়। ও বা, তেল মারা বাদ দেও। আফজল কই আছে, জানা থাকলে কও আমরারে। কইয়া দিতাম পারি, অইলে। অইলে কিতা বা? কইলাও টপ পারি। আমারে তুমিতাইন ফাসাইও না রে বাবা, নাইলে যে আফজল লুঙ্গি উঙ্গি খুলিলিবো। ও কটাইচ্ছা, আজকুর বাদে আফজলরে আর তুমি চউখে দেখতায় নায়। কারণ হে থাকবো 3.5 আত মাটির নিচে। এই, তা অইলে তুমরা এক কাম করো, তুমরা দৌড়ো তার পিছে পিছে। হালাইন ও বায় গেছে, ও বায় গেছে, ও বায় গেছে, ও বায় গেছে। যাও, তুমরার বাপরে তুকাউগি যাও। আচ্ছা, ইতারে ইবা বিদায় করলাম, ইতা গেল কই? ও তার আগে সেই মুখুলি। মন্তাইচ্ছা? ও মন্তাইচ্ছা, বেরিয়ে আসো। কিতা রে মনাই, তুই ইনো কিতার লাগি? দারোগা অ্যারেস্ট। হ্যাঁ? কিতা রে মনাই, দারোগা পাইতে কানো আর অ্যারেস্ট করতে কারে? তুই মাতছ না বেটি, চাচি বেটি। মন্তাইচ্ছা, ও মন্তাইচ্ছা, তুমি আমারে কত সময় আঞ্জা করি ধরবায় নি বাচ্চা? আমার শরীলে বড় গত্তর গত্তর করে। আমার জানো করতে পারে কত সময় আঞ্জা করি ধরিয়া কান্দিতাম। আমার ভাতিজা কষ্ট পাইছে রে বা। দূর হ, গুলামর ফুয়া। আস্তে ধরো, আমার ক্ষেত ক্ষতি করে নাকি? দূর হ। আস্তে ধরো, আমার ক্ষেত ক্ষতি করে নাকি? ও মনাই, তোর চাচারে ছাড়িয়া কিতা অইছে খুলিয়া ক। মনে হয় তার বাপ মরি গেছইন, তারে কানতে দে। আমরা আছি রে পুত, কান্দিস না, কান্দিস না। মন্তাইচ্ছা, আমার বাপ তো বউত আগে মরি গেছইন বা। তে কে মরছে, তোর মা নি? মাইজি তো বাক্কা আগে মারা গেছইন বা। ইয়াল্লা, ইতা কিতা, তে কান্দে একবার, আসে একবার। এরে গো, ইগু কিতা পাগল অইগেলো না কিতা? অত সময় দেখলাম কান্দের, অখন দেখি আসের। ওই, ওই, ইগুর ভূতে ধরিলিলো না কিতা? আমার না, বেটা। ইয়াল্লা, ইয়াল্লা, মারতে। ইতা করস কেনে? চাচা, কেনে আমি ইতা করলাম? হুনতায় নি? তে হুনো। আইজ 6টা বছর থাকি জমশেদ খাঁর বাড়িত চাকরর এখান পড়ি থাকছি কেনে জানো নি? ক, তুই ক। তে হুনো রে বাবা, বড় খিয়াল আছে না আফসোস আছে। জমশেদ খাঁর ফুড়িগুতারে ফুসলাইয়া ফাসলাইয়া প্রেমর ফান্দো ফালাইয়া আমি মনাইয়ে বিয়া করিয়া, বুঝছো নি, জমশেদ খাঁর ফুড়ির দামান অইযিতাম, কিন্তু আফসোস, পারলাম না চাচাজি। কেনে, কিতা অইছে? কিতা আর অইতো? ধরা খাইয়া মনে কয় জমশেদ খাঁয় নানি উড়া দিছে, যে জমশেদ খাঁ খাইয়া তানরে পানিও খাইতো না। ধরা খাইছি না বাবা মন্তাইচ্ছা, কিতা করমু? নসিবো নাই। মায়ার ভালোবাসার পাখি উড়াল দিলাইছে। তে যা সবর করিলা। করলাম, ওবা, অখন আসলাম কেনে আমি ইখান জিকা করতায় না নি তে? ওই, আও খানো কইলা, রুশে কইতে আমি বাজারো যাইতাম আবার মিক্সার আনাত। মিক্সার তো রে বাবা, তুমি অইযিবায় অখন মন্তাইচ্ছা। অউ খুশিতে আমি মনাইয়ে আসিলাম। আমি মিক্সার অইযিতাম, ইতা কিতা মাতো? জমশেদ খাঁর ফুড়ি লইয়া কে ভাগছে জানো নি? হে বেটা, আমরার গাঁওর কেউ নি? তোর বেটি মুখ বন্ধ করো। তুমার ফুয়া আফজলে লইয়া জমশেদ খাঁর ফুড়ি লইয়া ভাগছে। ভাগছে? ইতা কিতা কস? আমার ফুয়া আফজলে লইয়া ভাগছে? হ্যাঁ? ইয়াল্লা, আমার কই ধরো রে। আমি ইতা কিতা হুনি? আরে বাবা, কিতা আর হুনতায়, তুমারে এই মুহূর্তে আমি ধরিয়া আনি জমশেদ খার বাড়িত লইয়া যাইমু। ও আফজলর মা, আমি চউখে কুন্তা দেখরাম না বে, আমারে ডাক্তারো লইয়া যাও। আচ্ছা, লইয়া যাইমু না, আগে ঘরো আও। মন্তাজ আলী বেদিশা বইন্যো না রে বাবা, টানিয়া ছেঁচড়িয়া লইয়া যাইবো, টানর লগে লঙ্গিও খুলতো পারে। যদি লঙ্গি তুমার খুলে, তাইলে তুমার শরম বা, মানষে দেখিয়া আসিবো। ও মনাই, তোর চাচারে লইয়া যাইস না রে বা, জমশেদ খায় জানে মারিলিবো। ইখান আমার কিচ্ছু করার নাই গো মাই, আমি বেটার চাকরি করি, বুঝছো? আমি বেটার কথার গুলাম। বেটায় অর্ডার দিছে, তুমার জামাইরে লইয়া যাইতাম, যেহেতু তুমার ফুয়ায় বেটার ফুড়ি লইয়া ভাগছে। তাছাড়া আমার কইলজার পাখি লইয়া তুমার ফুয়ায় ভাগছে। আমি তো তুমার জামাইরে আর তুমার ফুয়ারে খাইছি। আরো কয়টা দিন কিবা হায়াত আছিল, অইলে তোর ফুয়ায় বাঁচতে দিল না গো আফজলর মা, যদি ফিরিয়া না আইতাম, ইতা বাঁচারিস। ও বেটি, হুনো, মসজিদর মাইকে দি কান কান্তা দিয়া একটু খেয়াল রাখিও। যদি না নি তুমার ফুয়ায় আফজলে জমশেদ খার ফুড়ি লইয়া আইও, তাইলে হবাদি ফাটাইও, বুঝছো নি? তার বাদে জমশেদ খায় তুমার জামাইরে ছাড়বো, নাইলে শেষ। জামাই কই আইছো, লাড়ি ইস্তায় বেটি, হায়াত থাকতে জামাই শেষ। আচ্ছা বা। উবা রে বা, নাই, আমারে দুইখান মিনিটর সময় দে, মাই বউ কিতারে দেখি চিনি যাই। ও বা, এ রে, এ রে, not allow. কইলাম নি ফিরিতি না, ফিরিতি না। আও, চলো, জমশেদ খার ওখানো গিয়া ফিরিতি করবা বেটা, যখন লাড়িত বাড়ি দিব না রে, তখন এমনেও বাড়িব না ফিরিতি। আও, আটো। 100 টেকা ব্যাংকে চলে আছে, আইসক্রিম খা। ও আল্লাহ রে বা, এখন আমি কিতা করতাম? ও আল্লাহ, তুমি উদ্ধার করো রে বা, ফুয়াও বাড়িত নাই, আমি এখন কিতা করতাম রে বা আল্লাহ। চাচা রে বা, ইলা চাইও না, খুব ডর করের, বড় টেনশনো আছি। টেনশনর কাম করছত তো, নিমসার বাইচ্চা, কত বড় কাম করছত, বুঝলে নি কেন? নিমসার করে নিমসা, নিমসার বাইচ্চা। এরে, তুমি নু কইলায় তুমার আব্বার নাম মন্তাজ আলী, তে নিমসা কে? তুমি চিন্তায় নাই বেটি, মন্তাজর এক ভাই আছিল নিমসা, হে হগুর বাইচ্চা। ও চাচা, আমরা একজন একজনরে ছাড়া বাঁচতাম না, এখন আমরা কিতা করতাম? এরে, দুইজন তো একলগে বাঁচতায় পারতায় না। এক কাম করো, আমি দিলাই দুইজনরে এক সমাধান করিয়া। তুমি যা সমাধান দিবায়, আমরা মানমু চাচা, আমরারে খালি তুমি বাঁচাও। আফজল, এক কাম কর, তুই বাড়িত যাগি, তোরে যদি কেউ কুন্তা জিকায়, কইবে তুই ইতা কুন্তা জানোস না। আর আমি যেলা পারি জমশেদ খার গেছে ফুড়িরে কিছু গোছাইয়া দিরাম। ইতা কিতা কও চাচা? আমরা যেহেতু বারই গেছি, আমরা আর ফিরিয়া যাইতাম না। ওই চাচা, আমিও ফিরিয়া যাইতাম না। আমার আব্বারে তো বালা করি চিনইন, রাইত ঘুমো জবো করিলিবা। তুমরা ইলা বাগিয়া কদিন থাকবায় বেটি? এরে হুনো, যেদিন ধরা খাইবায়, ওদিন তো বুঝবায় রে না। আর জমশেদ খারে আমি বালা করি চিনি, হে মানুষরূপী একটা জানোয়ার। আমরা মরতেও রাজি চাচা, তবে একলগে মরমু। তে যাও মরো গিয়া, আমার যেখান কইবার আমি ওখান কইলাম। তে তো আমরারে আনতায় না আছলায় বা, অত সময় আমরা চিটাগাঙ্গর গাড়িত থাকলাম নে। কিতা কইলি? এরে হুনো, বাংলাদেশর কুনু জাগাত গিয়া রে বাবা তুমি বাঁচতায় পারতায় নায়। সারা বাংলাদেশর মাঝে জমশেদ খার নেট ছিতরাইল। চাচা, তাইলে তো আমরা দুইজনর আত্মহত্যা করা ছাড়া আর কুনু পথ নাই। আচ্ছা, তুমরার কিতা বিয়ার বয়স পার অই গেছে না কিতা? তুমরা প্রেম করছো বেটাইন বালা কথা, বাড়ির গার্জেনরে জানাইতায়। ই সুযোগ পাইছি না চাচা, তাইন আজকে গেছলা দেখা করাত। ওই নি, তো কিতা করছিল? ধরা খাইছিল না কিতা? না বা, চিঠি দিতাম তাইরে, আর চিঠি গিয়া পড়ি গেছে তাইর বাপর উপরে। ই কিতা কই, ই কিতা কইবে? শেষ পর্যন্ত কিতা তুই বাঘর পিঠিত গিয়া জানি মারতে আছলি নি? আমি কিতা ইচ্ছা করি দিছি নি বা? আচ্ছা, আচ্ছা, তো বাগলে কিলা ওখান কো? তাইন গেলা বন্দুক আনাত, ও বাদে আমরা জানর ডরে দুইজন বাগছি। দূর বেটা, আস্তা গাঁওর মানষে জানে জমশেদ খার বন্দুক আছে, কিন্তু নষ্ট, চলে না। না চাচা, ঠিক করি আনছইন গত মাসো। ই কিতা কও বেটি, জমশেদ খার বন্দুক ঠিক অই গেছে নি? হবে আফজল, চিটাগাঙ্গর বাদর গাড়ি কোটাত, কও রে পুত, দরকার লাগে চাচায় নানি টার্মিনাল পর্যন্ত নিয়া দিয়া আইমু নে। এখন যাইমু কিলা বা? তারা কিবা স্ট্যান্ড পর্যন্ত গিয়া হারছে। আচ্ছা নি, যে তুমার চাচির বুরকা আছে তিনটা, এগুন আমি মরার বাদে কেউরে দিছি না রে পুত, আইজ কামো লাগবো। আও, আইজ বুরকা পিন্দে বাগাইলাই। কিন্তু চাচা। আরে কিন্তু মারিস না বেটি, ভাই আয়, ও ভাই আয়, তিন বেলা লাগাই। হ্যাঁ? এরে গো, ই বইয়া ইনো টেনশন কররায় কেনে? তুমার তো শরীর খারাপ করবো। রমজান আর মতই তো গেছইন, ফুরিরে পাইলে এমনে লইয়া আইবা নে। এরে হুনো, তুমারে আমি একটা কথা কই, তুমি আমার টেনশনর মাঝে গিয়া আর টেনশন বাড়াইও না। যাও, যাও, তুমি ঘরো যাও, ঘরো যাও। এরে গো, আমার ফুরির এমন কিতা বয়স অইছে, তুমি আমার ফুরিরে কুন্তা কইও না, যা বুঝানির আমি বুঝাইমু নে। তাইন বুঝাইতা। এরে, তুমি কিতা বুঝাইতায়? তুমি কিতা তাইরে বুঝাইতায়? তুমারে ঘরো থইয়া কত বড় কামটা করলো, একবার চিন্তা করছো নি? ছি, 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 ছি। আর মানুষ পাইল না, এমন এগুর লগে গেল, মন্তাজর ফুয়ার লগে, যে মন্তাজে আমার বাড়িত চাকরর লাখান কাম করছে, গুলামি করছে, অগুর ফুয়ার লগে গেল। ছি, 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 ছি। মানষরে আমি মুখ দেখাইতাম কিলা, কছইন, মুখটা দেখাইতাম কিলা? আমি কিতা করতাম? আমারে দুষ। আমি জানিয়া বই থাকছি নি, তাই অত বড় কাম করবো। আচ্ছা, তাই আউক বাড়িত, আইলে দেখবায় নে তাইরে আমি কিতা করি। তুমার ফুড়িরে তুমি কিতা করবায়, ইখান তুমি জানো। অইলে মন্তাজ আর তার ফুয়ারে আমি খাইছি। এরে, খুন খারাপিত যাইও না, নাইলে সারা জীবন নানি জেলো পইচ্চা মরবায়। তে এক কাম করো, আমারে মারিলাও, আমারে মারিলাও তুমি, তো শেষ, ঝামেলা শেষ, একবারে শেষ, অইলো নি? ইটা কি জাত মাত মাতো? তুমারে আমি মারিলিতাম কেনে? চাচাজি। কিতা বে? তুমরা খালি কিতা লাগিবে? এই! চাচাজি, আস্তা গাঁও তুকাইছি, তারারে পাইছি না। পাইলাম না মানে কিতা? হ্যাঁ? ইটা কিতা হাওয়াত মিলাই গেছে নি? এ কিতা মাতো? চাচাজি, হ্যাঁ। আমার কাছে লাগের তারা মনে অয় গাঁওত আর নাই। ই কিতা কছ রে মতই তুই? আমার ফুড়িরে কিতা আর তুকাইয়া পাইতাম নায় নি? আমার একমাত্র ফুড়ি। তুমার যন্ত্রণায় বুঝছো নি, একটা কাম আমি মনর মতো করতাম পারি না। যা, যা, যা। এই হুন মতই, ই গাঁওত তনে বারনির মাত্র তিনটা পথ আছে, তিনো পথ আমি বন্ধ করি দিছি। আমার মনে হয় তুমরা তুকানির মাঝে কুনু রং করছো। চাচাজি, একটু পরে তো হাঞ্জা অইযিবো, তখন তো তারা গাঁও তনে ভাগি যিবো, তারারে আটকাইবা কিলা? এই রমজান, হুনো, তুমরা অখনো জমশেদ খানরে চিনতায় পারছো না। এই জমশেদ খানর চউখ ফাঁকি দিয়া ই গাঁও তনে একটা পিঁপড়া বারইতো পারে না, আর তারা তো মানুষ। এই হুনো, তুমরা গাঁওর প্রত্যেকটা ঘরে ঘরে তালাশ করো, যে ঘরো তারারে পাইবায়, অউ ঘরর মানুষও তুমরা বান্ধিয়া আমার গেছে লইয়া আইবায়। যাও। জি আচ্ছা চাচা, জি আচ্ছা। ওবা রমজান আলী, আটো, আটো। কিতা কও বা মতই ভাই, সারা দিন থাকি আটরাম, কিচ্ছু খাইতাম না নি? মতই রে। জি চাচাজি। ঘর তনে গিয়া আমার বন্দুকটা লইয়া আয়। জি। তারে দুইটা বিচি খাওয়াইয়া দিলাই, তো দেখবায় নে আর জীবনে পেটো ভুক লাগতো নায়। যা। জি আচ্ছা চাচাজি, নতুন মানুষ বুঝছে না চাচাজি, বুঝছেন নি? এই, কিতা রে খাইতে? আট, আট। এই মারো। খুব ভালা করি হুন। এই, তুমরা হুনিয়া রাখো। জি, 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 জি। যতক্ষণ পর্যন্ত আমার ফুড়িরে তুমরা তুকাইয়া বার না করছো, ততক্ষণ তুমার সবর ঘুম এবং খানি হারাম। জি। জি, যাও। জি, জি, জি। যাও। জি, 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 ভালা করি দেখুন। মন্তাজ রে, তোরে খালি আমি একবার পাই, তো দেখবে কিলান চিবাইয়া তোরে আমি খাই। মনাইরে পাঠাইলাম কত সময় আগে, নাই, খবর নাই, কই গিয়া পড়িছে রে বই?